హాయ్, వెల్కమ్ టు మమ్మీస్ ఫేవరెట్ ఛానల్. ఈ వీడియోలో మనం ఇప్పుడు రాడిష్ తో చపాతీ ఏ విధంగా తయారు చేయాలో కావాల్సిన పదార్థములు: రాడిష్ యొక్క తురుము, గోధుమ పిండి, సాల్ట్, ఆయిల్, కొంచెం బియ్యం పిండి. గోధుమ పిండిని ఈ బౌల్లోకి తీసుకొని రాడిష్ యొక్క తురుమును వేసుకోవాలి. దీనికి తగినంత సాల్ట్ వేసి మనం గోధుమ పిండి కలిపినట్టే కలుపుకోవాలి. పడితే కొంచెం వాటర్ పోసి కలుపుకోవాలి. ఈ విధంగా చపాతీ ఉండల్లాగా చేసుకొని మనం చపాతీలు ఆటించుకోవాలి. చపాతీ ఎలా లాటిస్తామో దీన్ని కూడా సేమ్ అలాగే చపాతీ లాగానే లాటించుకోవాలి. ప్యాన్ పెట్టుకొని ప్యాన్ మీద ఇప్పుడు చేసిన చపాతీని వేసి కాల్చుకోవాలి. రెండు వైపులా కాల్చుకోవాలండి. కొంచెం కాలిన తర్వాత ఆయిల్ వేసుకోవాలి. మామూలుగా మనం గోధుమ పిండి చపాతీ దేనితోనైతే తింటామో రాడిష్ వేసి కలిపిన చపాతీ కూడా కర్రీతోనైనా తినొచ్చు, చట్నీతోనైనా తినొచ్చు. దేనితో తిన్నా టేస్ట్ అయితే బాగుంటది. రాడిష్ చాలా మంది పిల్లలు ఎవరు తినరు కదండి. దీన్ని చపాతీ వేసి తినేది, చపాతీలో మనం కలిపి పెట్టేది ఉంటే మాత్రం పిల్లలకు కూడా తెలీదు, చపాతీ తినేస్తారు. అండ్ హెల్దీ ఫుడ్ అండి, అందులో విటమిన్స్ కూడా అన్ని ఉంటాయి. కాబట్టి పిల్లలకు ఇప్పుడు ఇంటికాడ ఉన్నప్పుడు రాడిష్ తో చపాతీ చేసి పెడితే వాళ్ళకి హెల్త్ పరంగా కూడా చాలా బాగుంటదండి. ఇలాంటి వీడియోలు మీకు ఇంకా చూడాలి అని అనుకునేది ఉంటే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి.